នេះជាកម្មវិធីផ្សាយវិទ្យុអាស៊ីសេរីនេះជាកម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីជាភាសាខ្មែរវិទ្យុអាស៊ីសេរីសូមស្វាគមន៍លោកអ្នកនាងទាំងអស់ពីរដ្ឋធានីវ៉ាស៊ីនតោននៃសហរដ្ឋអាមេរិកខ្ញុំបាទមានរិទ្ធសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីទាំងអស់ជាទីមេត្រីខ្ញុំបាទតាំងសារដាក៏សូមជម្រាបសួរលោកអ្នកនាងអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អាន យើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃអង្គារ10កើតខែផលគុណឆ្នាំវកអតសកពុទ្ធសករាជ2560ត្រូវនឹងថ្ងៃទី7ខែមីនាគ.ស.2560ជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃ លោកសំរងស៊ីអះអាងថាការបញ្ចេញកិច្ចសន្ទនារវាងមេដឹកនាំបពប្រឆាំងនិងលោកហ៊ុនសែនមានបំណងចង់មកបីបំបាក់បពប្រឆាំងប៉ុន្តែគ្មានប្រសិទ្ធភាពលោកហ៊ុនសែនប្រមានអង្គការសង្គមស៊ីវិលនិងអ្នកសារព័ត៌មានមិនត្រូវរិះគន់ប៉ះពាល់អ្នកដទៃបើពុំនោះទេនិងប្រឈមនឹងការជាប់ពន្ធនាគារអង្គការផ្នែកសិទ្ធិមនុស្សចិត្ត78អង្គការអំពាវនាវឲ្យបញ្ឈប់ជាបន្ទាន់នៅការយាយីតាមផ្លូវតុលាការនិងការប្រើអំពើហិង្សាលើអ្នកការពារសិទ
ជាបន្តទៅទីនេះខ្ញុំបាត់តាំងសារ៉ាដាសូមជូនព័ត៌មានពុស្ដា បាទលោកនៅនឹងជាទីមេត្រីលោកសំរងស៊ីអតីតប្រធានគណៈបកសង្គ្រោះជាតិអះអាងថាការគម្រាមកំហែងរូបលោកនិងមេដឹកនាំគណៈបកប្រឆាំងសំខាន់ៗដោយប្រើមធ្យោបាយបញ្ចេញសម្លេងសន្តានានិងវិធីផ្សេងៗទៀតនោះជាការភ័យខ្លាចចាញ់ឆ្នោតរបស់គណៈបកប្រជាជនកម្ពុជាតែប៉ុណ្ណោះលោកបញ្ជាក់ថាមធ្យោបាយទាំងនោះមិនមានឥទ្ធិពលមកលើគណៈបកប្រឆាំងនិងអ្នកគ្រប់គ្រងឡើយ ពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកសេចក្តីបណ្ឌិតរេកាលោកសំរងស៊ីកាលពីថ្ងៃច័ន្ទទី6មីនាម្សិលមិញអំពាវនាវដល់អន្តរជាតិជាពិសេសប្រទេសមហាអំណាចឲ្យការពារដំណើរការបោះឆ្នោតនិងការពារសិទ្ធិគណៈបកនយោបាយឲ្យធ្វើការងាររបស់ពួកគេបានត្រឹមត្រូវសេរីយុត្តិធម៌និងស្មើភាពគ្នាលោកបន្តថារដ្ឋាភិបាលត្រូវបញ្ឈប់ជាបន្ទាន់នៅសកម្មភាពផ្សេងៗដែលជាការរកលេសក្នុងបំណងដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិ ឬមិនចង់ឲ្យគណៈបកនេះមានឱកាសគ្រប់គ្រាន់ក្នុងការចូលរួមប្រកួតប្រជែងការបោះឆ្នោតដោយពេញលិញដោយគ្មានការគៀបសង្កត់ត្រូវតែមានវត្តមានគណៈបកសង្គ្រោះជាតិដាច់ខាតក្នុងការបោះឆ្នោតខាងមុខដើម្បីជាជំរើសឲ្យប្រជារាស្ត្រខ្មែរតែគណៈបកគេមួយទៀតនោះកំពុងតែភ័យអញ្ចឹងហើយបានកំពុងតែរកលេសចង់រំលាយគណៈបកសង្គ្រោះជាតិចង់បំបែកគណៈបកបំបែកបបាក់ផ្ទៃក្នុងគណៈបកសង្គ្រោះជាតិតែអត់ប្រយោជន៍ទេ ទុំដឹកស្មានថាបបែកគណៈបកសង្គ្រោះជាតិបានខ្ញុំនៅតែលើកទឹកចិត្តបងប្អូនយើងឲ្យរួបរួមគ្នាដើម្បីនាំមកដល់ការផ្លាស់ប្ដូរមតិយោបាយវិភាគប្រហាលើគណៈបកប្រឆាំងនេះដំណាក់កាលចុងក្រោយនេះគឺការព្យាយាមទម្លាយសារសម្ងាត់ដែលលោកហ៊ុនសែនអះអាងថាមានជាប់ពាក់ព័ន្ធនយោបាយខ្វែងគំនិតគ្នារវាងលោកសំរងស៊ីនិងលោកកឹមសុខាហើយអ្នកទាំងពីរបានពិភាក្សារៀបចំផែនការសម្ងាត់តែរៀងៗខ្លួនជាមួយនឹងលោក ទោះបីមានសារជាសម្លេងដែលគេអះអាងថាជាសម្លេងរបស់លោកកឹមសុខាសន្ទនាជាមួយលោកហ៊ុនសែនដូចយ៉ាងណាក្តីក៏លោកសំរងស៊ីចាត់ទុកថាជាការកាត់តយកមកផ្សព្វផ្សាយដើម្បីបំបែកបំបាក់ផ្ទៃក្នុងគណៈបកសង្គ្រោះជាតិតែប៉ុណ្ណោះគណៈបកសង្គ្រោះជាតិនិងលោកសំរងស៊ីនៅតែអះអាងថាសម្ព័ន្ធភាពរវាងលោកនិងលោកកឹមសុខាគឺនៅតែរឹងមាំនិងជឿទុកចិត្តគ្នាទៅវិញទៅមកដោយឈរនៅលើទិសដៅរួមគ្នាមួយដ៏ច្បាស់លាស់គឺដើម្ប
ជំរុញឲ្យលោកហ៊ុនសែនកុំយកពេលវេលាឥតប្រយោជន៍ដើរបំបែកបំបាក់អ្នកដទៃនោះមកគិតគូរពីការអភិវឌ្ឍជាតិគណៈប្រជាពលរដ្ឋកម្ពុជាកំពុងតែលំបាកលំបិនផ្នែកសេដ្ឋកិច្ចទើបជាការប្រសើរខ្ញុំដូចជាហួសពីព្រោះឋានៈដឹកនាំប្រទេសធ្វើដល់នយោបាយរដ្ឋមន្ត្រីមិនគិតយកពេលវេលាយកធនធានយកធម្មពលរបស់ខ្លួន ដោះស្រាយបញ្ហាប្រទេសជាតិបញ្ហាជីវភាពរស់នៅប្រជារាស្ត្រខ្មែរឬអីទៅចំណាយពេលយករឿងអត់បានការលួចស្ដាប់លួចថតយកមកផ្សព្វផ្សាយតើវាបានការអីមានន័យថាអ្នកដឹកនាំប្រទេសយើងនឹងទំនេរណាស់ទៅអីបិទក៏មិនយកពេលយកទៅដោះស្រាយបញ្ហាប្រទេសជាតិខ្ញុំគាត់ទៅឆ្កល់ប៉ុណ្ណឹងការចាត់ទុកនៅអ្វីដែលគេហៅថាជាការបែកធ្លាយសម្ដីសន្តានយោបាយសម្ងាត់ជាមួយលោកហ៊ុនសែនជាការកាត់ត
ដែលបានបញ្ជាក់ថាលោកហ៊ុនសែនមិនមែនជាអ្នកដែលមានសមត្ថភាពក្នុងការប្រកាន់ជំហរមិនឆ្លោះមិនឆ្លើយមិនឆ្លងរបស់ប្រធានគណៈបក្សសង្គ្រោះជាតិថ្មីគឺលោកកឹមសុខាហាក់កំពុងធ្វើឲ្យលោកហ៊ុនសែនក្តៅសឹកត្រជាកាន់តែខ្លាំងនិងប្រមានបញ្ចេញសារសន្ទនាជាមួយលោកកឹមសុខាបន្ថែមទៀតដោយលោកប្រមានថាកុំប្រហើនឲ្យសោះ ដែលចំសាបើចំសាខ្ញុំទៅលាយចេញតោះតាំងពីក្នុងវត្តអាប់អេម៉ៃតែណៃថាខ្ញុំជាមនុស្សមិនបានការអ្វីដែលជាស្តុកគាត់តែឯកសារដែលស្តុកដែលណៃអេម៉ៃមកខ្ញុំណៃវត្តអាប់មកខ្ញុំណៃទេលេក្រាមមកខ្ញុំណៃឡាញមកខ្ញុំណៃចង់ឲ្យខ្ញុំបញ្ជាក់ខ្ញុំនឹងបញ្ជាក់ឲ្យណៃមើលទាំងអស់ហើយយ៉ាងម៉េចលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីថ្ងៃច័ន្ទទី 6 មីនាមិនត្រឹមតែមិនបានបង្ហាញពីបំណងចាត់វ
ដែលមានប្រសាសន៍ថាប្រជាពលរដ្ឋមិនគួរឲ្យតម្លៃទៅលើសារដែលគេទម្លាក់ចំពោះការលិទ្ធិលេសានេះ លោកសំរាសីមានប្រសាសន៍ថាប្រជាពលរដ្ឋមិនគួរឲ្យតម្លៃទៅលើសារដែលគេទម្លាក់នោះឡើយតាក់ទងនឹងផ្លូវច្បាប់វិញប្រធានការិយាល័យមេធាវីក្រមអ្នកច្បាប់អមរិនលោកសុកសំអឿនមានប្រសាសន៍ថាច្បាប់ទូរគមនាគមន៍កម្ពុជាមិនអនុញ្ញាតឲ្យបុគ្គលដែលហៅទូរស័ព្ទទៅភាគីមួយទៀតហើយថតសម្លេងសន្ទនានោះបានឡើយបើមិនមានការព្រមព្រៀងពីភាគីម្ខាងទៀតនោះទេ ແລະເມື່ອເຂົາເຂົ້າມາແນ່ເພິ່ນເບິ່ງເຂົ້າໃນກອງມັນເຂົ້າເມື່ອເຂົ້າຄອບໂຕນະອັນໂຕແຈງຍັງແຕ່ວ່າແຕ່ຍິນຄອດໄດ້ໃຫ້ຍິນດີຄອດອັນອັດໄປໃຫ້ຍິນປັບໄປແຕ່ອາຍປະຈັນມານັດບໍ່ຊັ້ນຈະພິກີມືຕິມັນປ້ອມປຽງບໍ່ຕາມຊື່ນາປະຈັນຍາບານແນ່ປະຈັນຕໍ່ຕຶງການປ້ອມປຽງສອບເປດອະລູຫົນຊານກົມປົງແຕ່ສະກໍາຂອງການກໍາລຽມຕົມເລສາຊ້າຍຊ້ອງລະວຽງເມປະປ
ជាពលរដ្ឋដោយមិនយកពេលវេលាទៅឆ្លើយឆ្លងជាមួយនឹងសារបៃតងនោះទេការពីថ្ងៃច័ន្ទម្សិលមិញមានដឹកនាំគណៈបពប្រឆាំងបានថ្លែងតែពីការពង្រឹងគណៈបកតាមបីឈានទៅដល់ការទទួលបានជ័យជំនះសម្រាប់ការបោះឆ្នោតនាពេលខាងមុខប៉ុណ្ណោះលោកសំរងស៊ីក៏បានឲ្យដឹងដែរថា បើទោះបីជាលោកមិនមានទួនាទីអ្វីនៅក្នុងគណៈបកសង្គ្រោះជាតិក៏ដោយក៏ចិត្តគំនិតបេះដូងរបស់លោកស្ថិតនៅជាមួយនឹងគណៈបកសង្គ្រោះជាតិនិងប្រជាពលរដ្ឋខ្មែរជានិច្ចព្រមទាំងធ្វើការងារមួយចំនួនពាក់ព័ន្ធនឹងការបរទេសដោយជំរុញឲ្យអន្តរជាតិចូលរួមឃ្លាំមើលការបោះឆ្នោតនាពេលខាងមុខយ៉ាងយកចិត្តទុកដាក់តាមបែបការបោះឆ្នោតនោះប្រព្រឹត្តទៅដោយតម្លាភាពត្រឹមត្រូវយុត្តិធម៌និងគ្មានការគំរាមកំហែងនយោបាយខ្ញ
ลูกคนแสนกบาลอาอังได้ถ้าลูกจีเนียเรียบจำเอาลูกกำสขาทวีจีประเทศคณะปัสสังกรุจิตบานสำรัดดับเบิลจำนวนลูกสามแหล่งสีได้เติบเลเล่ลูกคนแสนอาอังท้าซาสำเลงได้ใบทะเลระเวียงลูกนั่งลูกกำสขาจิกาปิดหอยทานลูกบานเรียบจำกิจการนี้ดับเบิลเอาลูกกำสขาทวีจีประเทศคณะปัสสังกรุจิตยังมีเยอะเหมือนกำสขาเยอะมันหอยแทนการเรียบจำเอากำสขาลานกันปะยังก็เรียบจำ เยอะของจังบ้างนะแทนการเรื่องชาวบ้านนะได้หาเรื่องวิชาตนาการฉบับป่านโยบายยังเต้นซอลกันหลายมีเมื่อซอลกันหลายไอ้ชั่งปีปอนดำใบปีปอนดำใบฉบับเกี่ยวจะเก่าทำไงเออเรื่องยังมันเลยเลื่อนนั่นกลมช่องเลี้ยงจมูกได้ช่วยเว้ย การเลี้ยงปีดำในระบบประเทศคณะปัสสังกรุจิตโลกซ้ำแรงสีหายเชื้อเรื้อประเทศคณะปัตมัยตรวจบ้านในสังเกตการเมื่อคืนถ้าคือดำเบิลกาเปียการเลี้ยงคณะปัตนี้มุ่งการบัญชาการหมกมาลุ้นในเรื่องชีวิตมิตรัยลุ้นในยุโรปมิตรัยหุ่นแสนพร้อมมีองค์การสังคมสวรรค์นั่งในสภาพวัฒนธรรมเอาทั่วกิจการเงินสลบติดตามฉบับนั่งมันตรึงริ้งก้นปะปอนในระดับที่บาบุมนุเตปุกเกนนั่งประชมแต่นังการจับปนทะเลเกี้ย นึ่งเป็นในประแถมติดก็เป็นใต้องการสถิติมนุกรรมวิจัยโยธารัฐบาลกู้สภาคุ้มการจูร่วมโดยสกัมระบบกรมองการสังคมสิเวลได้ช่วยทวีเชี่ยกันเจาะชะล็อกเฮ้ยกู้แต่ตัวยกการริ้งต้นพิจารณาลูกสานเสรีกาปอร์มินีลูกนิยุโรปมันตรีหุ่นไซน์ในทางไอทีประมวยมินีเปิลสมโพธิบาการทานนั่งสมโพธิเพลย์กระวัดกรงในริทนิพนธ์ปิงประเมินมันตรีสังคมสิเวลมวยรูปได้มันบัญชีชั่วถ้ามันกลัวลูกล้วนกลางนี้ระบบแนวนโยบายโลกก็เลือกลางท้ากาบ่งกราบเลือกองการสังคมสิเวลโดยสาปุกเ
លោកក៏បានលើកយកស្ថានភាពនៅសហរដ្ឋអាមេរិកដែលប្រធានាធិបតីសហរដ្ឋអាមេរិកទើបឡើងកាន់តំណែងលោកដូណាល់ត្រាំចោទអតីតប្រធានាធិបតីលោកបារ៉ាក់អូបាម៉ាពីការលួចលបស្ដាប់ការសន្ទនាតាមទូរស័ព្ទរបស់លោកពេលយុទ្ធនាការឃោសនាបោះឆ្នោតលោកហ៊ុនសែនបញ្ជាក់ថាការមិនត្រូវរើគ្នារវាងអ្នកនយោបាយមិនមែនកើតឡើងតែនៅប្រទេសកម្ពុជានោះទេខ្ញុំសួរដែរដូណាល់ត្រាំមើលជាសសើថាខ្ញុំជឿតែបន្តនៅនេះព្រោះជេដើម្បីបណ្
ខាងណានអ្នកហួយហៅខ្សលនេះរយៈពេលចុងក្រោយនេះសង្គមស៊ីវិលជាតិនិងអន្តរជាតិរិះគន់ពីការអនុម័តសេចក្តីស្នើវិសោធនកម្មច្បាប់ស្តីពីគណៈបកនយោបាយពីសំណាក់សមាជិកសភាគណៈបកប្រជាជនកម្ពុជាដែលត្រូវបានអ្នកតាមដានស្ថានភាពនយោបាយមើលឃើញថាជាមធ្យោបាយប៉ុនប៉ងរំលាយគណៈបកប្រឆាំងមុនការបោះឆ្នោតមកដល់នៅថ្ងៃទី5មិនិនាក្រុមសង្គមស៊ីវិលចំនួន78បានចេញសេចក្តីថ្លែងការណ៍រួមគ្នាសម្ដែងការខកចិត្តពីការបន្តឃុំឃ
ដែលបានបញ្ជាក់ថាកម្ពុជាបានបង្ខំចិត្តបញ្ចេញមតិប្រឆាំងនឹងការពីសិទ្ធិមនុស្សកម្ពុជានៅរយៈពេលចុងក្រោយនេះដែលមើលទៅហាក់ដូចជាយុទ្ធសាស្ត្ររៀបចំទុកជាមុនយ៉ាងច្បាស់លាស់របស់អាជ្ញាធរកម្ពុជាក្នុងការដាក់ទណ្ឌកម្មនិងរារាំងការបញ្ចេញមតិប្រឆាំងខណៈការបោះឆ្នោតឃុំសង្កាត់និងមកដល់នៅខែមិថុនាឆ្នាំ2017ហើយការបោះឆ្នោតជានៅឆ្នាំ2018ខាងមុខ អ្នកស្រីចော့សុភីនាយិកាប្រតិបត្តិមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាថ្លែងប្រាប់អាស៊ីសេរីនៅថ្ងៃទី6មិនិនាថារដ្ឋាភិបាលដែលប្តេជ្ញាពង្រឹងដំណើរការលទ្ធិប្រជាធិបតេយ្យគួរលើកទឹកចិត្តដល់ការចូលរួមយ៉ាងសកម្មរបស់ប្រជាពលរដ្ឋនិងសង្គមស៊ីវិលក្នុងកិច្ចការងារសង្គមនិងនយោបាយដែលនេះជាគ្រឿងផ្សំសំខាន់នៃដំណើរការលទ្ធិប្រជាធិបតេយ្យ ยังกูแต่มีนในการทักกูแต่สบายใจในไปได้โปรดที่จะรวมแต่งองค์การสังคมสิเวอร์รวมแต่งยุบจนรวมแต่งอุทธรณ์เนี่ยตามกระบวนการบันไดสังคมไอจีดาวนั่นเลยกวาดโชว์รวมจานเหมือนแต่งองค์การดาวตัวเชียร์เป็นจับคลองคลองคลองจังในขนมสังคมเยอะให้คลองจังยืดตัวเท่าธรรมดาขนมเลียมเชียร์ราคาบ้านแต่งแต่เติร์บันโปรด ตั้งแต่เติร์บันตัวองค์สังคมสิเวอร์นี่เมื่อเคยปลุกกวาดจานยังเกยได้สร้างปลุกกวาดรัฐบาลก็ดาวตัวชิ้นเนี่ยได้เกี่ยวกับรัฐบาลการของการถึงนี่รอการกรุบให้นังการการเปลี่ยนสิบโนดอกปลุกกรุบกรุบในสไลด์รุ่มปังท้าตัวองค์นิมวยนิมวยแต่งรัฐบาลได้โจรวมขนมจารันหลุดที่ประชีพทัพไต่บำเพ็ญตัวเนตีเรียงเรียงครัวในบานจำเต้หนึ่งกรุบตัวเนตีระบาดตัวองค์นิมวยนิมวยแต่วิ่งตะมองยังบัดสั้นที่ยังพัดเจ้าตัวองค์หน้ามวย นกเมื่อตั้งเหมือนมีนไปยาวใจสำหรับประเทศเยอะเต้พูดท่ากาโจรวมแบบเนี่ยต้องออกเมียนต้องดาวตัวที่เป็นจอดลงอย่างไปครั้งยังอายเลิกทาแต่เจาะนกชลองไปเข้ายังเชื่อมท่าบัดสั้นยังเลิกทักเข้ายังเพื่อการกายดำเนินเต้ยังอายบอกชลองอย่างมาเวงเมาท่าไว้เด็กเล็กไม่เข้าหายยังกระโปรงอัดเฟืองใจใจรัฐธรรมนูญกัมพูชาชนะมวยป้อนประมวลรอยกายสบายเมตรา33จ่ายท่าประเทศโปรตุเกสมีนสัตว์โจรวมอย่างสกรรมขนมกิจ การนโยบายสังคมเศรษฐกิจนังปปทว่าให้รัฐเตรียมตัวปิดนัดนังดาสลายอย่างหมดจำจำพูดสิกรสนาแต่งหลายระบบประชีพโปรวัดขยมสามเซลอาซิสไรพนมเป็น บัตรตุลาการกัมพูชาประกาศสถานการณ์เลือกบันดังสาตุประชังนังกาคุมคลุ้นมันตรัยอาจหกนังมันตรัยโกโจโบโดยหัวกากำนัดในทั้งไงจันสบราคร้อยบรรทบปีบักสถานการณ์จำนวนจุ่มแหวนในประเทศไทยที่ประมุ่ยแคมิเนียมสมัยมันตรัยสถิตมนุษย์แต่งนุ่งสังคมทาตุลาการกัมพูชานังดอลยุติธรรมชุนปุกอดลูกทากิจาริกา การบักสาวนาการนี้คือทุลาบรรทบปีกรมเมทวีบานดาเปียบรรดังสาตุกแต่การตุลาการกลมปูดำใบประชังนังซาเดกาคมคลุนมันตรีอาทฮกนังมันตรีโกโจบอโดยฮุกกากำหนดบรรทบปีสูดังดาวคเนียนขนมบรรทบสาวนาการอริยะเปรประมาณเจปีเมาส์ลูกล้อจุนทีเมทวีมีรูปขนมจำนำเมทวีแตงประมุยรูปดาร์กาปีกระไดออยมันตรีกาเปียสติมนุอาทฮกบุญรูปนังมันตรีโกโจบอมุยรูปพองนุมีนประสาทาองจำนวนจุ่มเรียนในตุลาการกลมปูนังประกาศซาเดกาในทั้งไงที่ดอกใบแคมิเนียขังมุก ลูกเมทวีลาจนทีบรรทออทากาบรรทอคมคลุ้นพร้อมให้พอทาใจกรมเสิบซูนในสระดับบงริทนีพนมปิงตรกาเปิลเวียบันไทม์เตียดขนมกาซึบองเกตคือบรรดาลอยป้าปอดอสุดระบอบมันตรีอาทฮกเนื้อมันตรีโกโจบอจังอวัยเดกาคมคลุ้นจีเพลชวัดคมคลุ้นดับเบิลโรคอวัยได้เชียร์ถ้าตายุติโทษในกลายหน้าโอ้กับเขาโรยในขนมนิเตวิธีนั่งจังเบอร์โฮมดอเป็นนิพมวยแค่ห้อยวิอัดเมียนการที่จุ่มร้านวิจ้องจ้อไปโดยเมียนการจูนต่ำนั่งวิกะบัดห้อย จังอวัยปีเย็นนั่งกอดดับมุ่นมันติดจีจังเมาโขยมันติดนั่งตายเมียนการที่จุ่มร้านไอ้เนี้ย
ยึดติดตัวจมพอนยังพ่อหมาตัวเลือกโกงก็ได้บ่อเยื่อได้กอดจอบคมนั้นกอดจังสถานะเพียรเพลย์จัดจังเพลย์กายจังเศรษฐกิจฮะโกนใจบกกอดในตุ้ยตุ้ยยังแต่พ่อหมาไหมสถาบันการนี้มันมีวัตถุมีลูกนี้จริยาได้เจียเกลิกาติการองโกจบบ่อไหลมีแต่วัตถุมีมนตรีสิทธิมนุษย์อัดฮอกบุญรูป มนตรีอัดฮอกปีรูปคือลูกยีศกษาหนึ่งลูกใส่ละมุนีคลายปรับนักศึกษาปุ่นเมียนขณะเกณฑ์นอมคลุนปุกอดแต่การปุ่นธนิกิวเวนทาในขนมบนตบสัปนาการุปุกอดบานปลอในมูลละเฮดหนึ่งเตละเฮกอจิจรานดังใบสมในกลายคมโดยเมียนและคันตรมตรตามในเตวิธีปุกอดสังคมทาตุลาการกบปูนปลอยุติโทจูนปุกอดประสันบาตุลาการประกันในเพียบยุติโทตือเลือกการสืบเกตบานสมาร์ล้อ หนึ่งแต่เลือสกามาเพียบเซ็นเซ็นตามปีการให้มาแล้วไงนี่ตลาดกาปัจเจียเอาไปฝึกยำในกลายคมบานใช่ประสันบาผมเมียนอำนาจนโยบายคิดจะก่อเต็มกันสำไงนี่เราชาใต้ตลาดทานเพียตลาดกาเบียอายุเดทวนนั่นไงในเธอไอ้สุนกุมยังใบบะให้ชมโยธาตลาดกาแต่จ้าจ้าให้กลัวแต่ตุกจีวัตรจงเท้าเทิมเปิลอจุยเซบรอนยังแต่รองในอายุเดทว ดอยไล่การไปทางไงติมาเผยใบคายกุมเพื่อกันลองเต๋อสลาเอาเถอะก็บานสำหรับจานจอบันดังสมในกลายคมระบอบเนี่ยแต่งปรามเนี่ยดอยสำอางหายทาบารอมคลายรถเกิดคลุ้นหนึ่งสัดขนมดำหนักการในการเสพองเกตในลายมนตรีอาจหอกแต่งบุญรูปรู้มีนลูกนี้สุขะลูกนายวังดาลูกยีสุขสารหนึ่งลูกใส่ลมุนีพร้อมแต่งลูกนี้จริยามนตรีโกโจบอทักบานสลาดำบงริทนีพนมเป็นคมคลุมอดหอสันระยะเปลี่ยนเชียงดับคายหมอกเฮย ก็จับตังปีดามคายอุสเพียชนำปีปอนดับประมุยคร้อมบอดจอดสกปันสะใสหนึ่งซอมกมนต์ขนองอำเภอสกปันสะใสการปีทั้งไงตีปรามคายมินีโปลคือมูลสวนาการนิมุทไงองการสังคมสิวิลพนัยสิทธิมนุษย์จำนวนเจ็ดสับปรำใบได้เพื่อจารันเมนมูลฐานขนองนำบอนอาซีบันเจงสิกได้แถลงการร่วมขณีสำแดงการบรรเป็นจัดจีคลังจมพวกการบรรตอคมกลุนสกรรมจนสิทธิมนุษย์กัมพูชีเตียงปรามรูป นึ่งอัมพีวเนลออยเป็นชบเชียบันต้วนเนกาเยยีตามเพลตุลากาหนึ่งกาพระประอัมเภอหงษาเลยเนกาเปียสิทธิมนุษย์เนกัมพูชีกรมสังคมสิเวิลเตียงนี้เป็นเจ้าถ่ากาวีประหะดอเอ็ดอินขมะมกเลสกามจุนกาเปียสิทธิมนุษย์กัมพูชีเนริยะเปลจังกรอยนี้ได้เมื่อเตหะดูจียุติสหริบจอมตกจมุนยังจะบาลัวระบายงานโทกัมพูชีขนงกาดตัวนกัมหนึ่งเรียงกาบัญชีมติประชังคณะกาบอชนอตคมสังกัดหนึ่งมกดอลขนงริยะเปลบุญขายทิศหายกาบอชนอตเชิดในชนามปีปอนดับประบัย ผู้เกยสังกัดทงนทานในกาปีสิทธิมนุษย์เมียนตุนตียางสำคัญขนงการเตรียมตีเอาเนี่ยเมียนอำนาจเมียนการตุตุลเข้าตรึกาวีประหามกเลบุกุลดาทเวการเลปัญหาสิทธิมนุษย์โดยสันติพิบหนึ่งเตรมเตรตามฉบับคือจีรึงเข้าฉบับได้มันอาจตุตุลจกบ้านหนึ่งเตรแต่บัญชบขยมทากัจชาอาซีเซรัยพนมปิง โลนันนิงจิติมตรีเนี่ยความมือปัญหาสังคมนั่งนโยบายได้กำปองจอบคมในกุกเปรย์ซอได้ทราบบันดังระบบโลนิโยรอมตรัยหุ่นแสนสนาอิโลหุ่นแสนชกบรรจุมนุษย์เตอร์บรรจุบรรจุลูกในขนมปุ้นธนีเกียปนตายการเลือกหลังนี้ตระบันเมทวีกาปีกได้อิโลหุ่นแสนปฏิเสธลูกนันสำนักเรียกะลูกกำศกสายปรัชนาปอร์เมดชเน่คือในกรอยปีสเพียสืบสู่ในสลาวโถบัดบรรจับสาวนาการอาซาเทระนักมุ้ยโดยจานจาบันดังระบบลูกเมทวีจุงจุงงี้ ในสนาอิโกนกระดับโลกคือโลกกำศกบานในกราคมดอซันกาสำรัดจำกอดเด็กกาสำรัดคุมครูนระบบตลาการกรงพนมเป็นตุกจีบานการนี้ประเทศจากกรมจุนจุมเรียนลูกคนเลี้ยงเมย์สำอางท่าดาวใบบรรจับบัตรละเมิดกับออยการเมย์ยุทธไมตีสเรศาจุนจับเจ้าตุกจูตลาการจัดการตามในเตวิธีนั่งนำใบเทนีสนับถนอมกับออมีเพียบจรบกจรบอลคุนงสุงกุม คณะมนตรีปุตตะเนียเกียนอมลูกกำศกเตอร์คุมครูนวิ้งลูกกำศกทามียนเกียร์ลูกเซลิกเตอร์ลูกยอมตรีหุ่นแสนดามเบย์จิตโนบานในกราคุ้มปนตายลูกทาลูกเหมือนบอดมันสการบอกครูนุตีจะเอาลูกเรือลงไปลงไปนั่งลงไปให้ให้มาจ่อไปโจลขย่มให้กลุ่มเรียมกับให้ขย่มดักกุ๊กเงินให้มายางไม่เสีย ตะกุกเงินตั้มไปอ่ะเอาเขียวมาเฮ้ยนะเฮ้ยนะโลอ่ะบ่มนางลงยูรอมตรีฮอนเซนใครมวยไม่เตี้ยเอาจิตโนจิตโนได้เกอเอาเขียวมาเซลิคัตสมโตให้เลยจิตโนขนงกาเอาเขียวนึงเนื้อกาวคุ้มโดยชนิดนั้นลูกยูรอมตรีฮอนเซนก็เพื่อเตี้ยเตะต้นกาเลือกลาดับบอลลูกกำศกนี้ลูกกีติกได้จิมเมทวีดำนางดาวนัดเอาลูกยูรอมตรีฮอนเซน บานจานจอจมพูกาจอประการนี้โลกีเตยโยธาการในเยดบอลลูกกำศกนี้คือมันเวียนพอตางุตี
อันนั้นจีเซ็ตบอกกวาดได้กวาดแต่ใส่จีเซ็ตบอกกวาดปัจจัยดวงท่ากวาดเปิดเปียท่ากรมเอาสมดัชคนใส่นั่งประจุนเหมือนนึกเต้าประจ้าประโจลกวาดออดเมียนกาประจ้าประโจลเลยส่งมาแจกจูเนี่ยซาบอนเมียนอันนี้คือเจียมูลหายแต่กวาดมาประดัดเรื่องไทม์ที่ไรประดัดเรื่องไทม์ที่ได้กับล้อมออดเมียนได้ปีบัวลูกกำศกในขนมปุ่นยี่กี้อะด่าหรือไงมองมาเจ้าจัง จำนายลูกจ้วงจุงงี้ได้จิเมทวีกาเปียกได้ลูกกำศกทากาสำหรับจะมาสะเพียเสบสู่ในสลาวโถคือมันซ้ำหายพอนุตีจริงๆถ้าหายพอหนึ่งวันนั่นคืออัตรมเดิมตีปีตัวทากาได้สำอางทาแดมใบบรรจบบอลละมือก็บอกกับบอลละมือก็ไม่กันจิตไว้อันนั้นคือมาในการตลาดก็สำหรับท่านมีบอลละมือปีแดนดีจะเอาไอ้ทากอดเออสากอดตุกจุนตลาดกานั่นเป็นเต็นท์ก็อันนี้คือคุณสนาเจรอไปตลาดก็หาก็โจทย์ตุกจุนตัวเราหนึ่ง ให้มีเตรียมปีสันดัตโซซาตินาเวงตั้งปีลูกกำศกวิพีดักวัตถุสิ่งใดมาดอนเลยน้องวิอดมีนสัญญาณด้วยก็อมีไฮการ์นาการล้างเหมือนมีเพียบจุบจุบบอสได้เช่นปีกาวิพีระบกกรงได้ลูกกำศกตระบาลลูกรูปิสัตได้จิตใจกรามเสือกสู่ในตลาดการกรงพนมปิ้งสำหรับคมคลุมมาดอนซอนปุตตะนีกีปริซอกาปิดไฮดับผมปีคายกุมเพะเพื่อล้างตามันดังระบาดลูกดิจิรามันไตรฮอนไซน์ได้ดังเตียสำนองจุงงือจัดจีนกันลาลินละอาเมริด ลูกกำศกตระบาลลูกคนแสนเจ้าท่าบานิเจย์ท่าคณะปะประชิจนกัมพูชีจึงเนี่ยสำลับบันดัดไกมเลยลูกตระบาลตลาการจะปิดบอดบาราฮาเกจซาทิรณะนังยุ่งยงอเมียนผิดบกโวดอสันสอกสังกุมลูกเมทวีจุงจุงเงี้ยดังท่าลูกนำไปเทียซาจิมวยลูกกำศกบรรโตเตี้ยดามไปดังซาตกตุลาการกัมพูเตี้ยรื้อยังนาขยมรันสำนังอาซีเซรัยพนมเปิง บรรลุนันเองจิตติเมตรัยองค์การสังคมสิบวัลภายในสิทธิมนุษยจำนวนเจ็ดสิบสองใบกาปีทั้งไอตีพรำไขมีเนียบันเจนสกเรย์ทรายการุ่มสำหรับการมันเป็นจัดจุคลังจมพัวการมันต่อคุมครูนสกามชนสิทธิมนุษยกัมพูชีแต่งพรำรูปนั่งอภิวเนียวเอาบรรชกจิบันต่อเนกาเยยีตามพลอยตุลาการนั่งกาพระอำเภอหังสาตะเลเนกาปีสิทธิมนุษย์ในกัมพูชี กรมสังคมสิบวันนี้เป็นเจ้าถ่ากาวีประหาดอัดอินขมาโมเลสกัมพูชนกาเปียสิทธิมนุษยกัมพูชีเนื้อระยะเปย์จงกรายนี้ได้เมื่อเตอร์ฮัตโดจีจิยุตสหรีบจอมตุกจิมุนยังฉบับโลหะระบบอาญาทัวกัมพูชีขนงกาดตัวนักกรรมเนื้อการเรียงกาบเจมเตประชังคณะกาบชนาทคุมสังกัดเนื้อหมกดอลขนงระยะเปย์บุญไข่ติดเนื้อกาบชนาทเจ็ดเนื้อชนะปีปอดอับรำไว้ สกฤตไลน์การในกบาลบองหันการผู้บริหารระบบบรรดาสังคมสิบวันเตียงจัดสรรไว้ชุมพวกการลังในพิบทุนโง่ในการบังคับระบบรัฐบาลกัมพูชีมุ่งเลือกใช้พิบจิมุลุทานได้ในการเปลี่ยนสถิมนุษย์ตระบาลคลายจิโกดังในการกำเริบกำแหงการเยียดยีตามพลอยตุลาการนั่งการประอำเภอหังสาองค์เพียรประชังอำเภอปุรโลยเอซียูประกาศหาการประชังการสำอางประหรือการเลี้ยงลุยกขวะ คือจะเพื่อกิจบันตอนมวยระบบองค์เพียบมวยนี่การเลือกหลังนิทเฟอร์หลังในครั้งสุดท้ายสลามมวยสดายปีการประอุปกรณ์ประชังการสมัครพระขนงการประโยชน์ประชังเรื่องอำเภอปุกระลุยได้ตระบาลเรียบจำหลังโดยองค์เพียบประชังอำเภอปุกระลุยสหการจะมวยนังเทนิกีปีพบโลกได้มีระยะเป็นใบไถ่คือจับปีไถ่ที่ประมวยดอกไถ่ที่ประมวลแคมินีเนื้อสันทากีเลโรยัลริจเทนิกพรมปิ้งลูกยองจันดาราริการพิรุณี การศึกษาสวัยโรคอุปกรณ์เนียนเนียดำใบประโยชน์ประชังในการเลี้ยงสมาร์ตประนี้เมียนการโจรมปีมันตรีนกอบาจิตถั่วนึ่งมันตรีในสถาบันตุลาการจำนวน33ปีเนี่ยประเทศองค์เพียประชังอำเภอปกรลุยลูกอมยนเตียงทลายทากาประชังหนึ่งการสมาร์ตประหรือเลี้ยงลุยกอกขวานี้คือจิกการบันตอนมวยระบบองค์เพียประชังอำเภอปกรลุย โลกตัวสกอตฮ่ามีนการในเรียงสมาร์ตพระในกัมพูชีให้เวียนในเตตระบาลเฟอร์ไดเงี่ยสรวลยึงมันบานเคยจะสลายท่าปัญหานิการในอย่างไม่ตีปัญญายึงกับน้ำปีแบบศึกษานี้ยึงเทอร์เอาสามสัมปันในไงนี้คลายตัวเชียร์ครูมังกูคลายตัวเชียร์กรอบปุ๋ยมุ้ยให้ปนามปีนี้รอจงชนำอย่างยู้ยึงเตยแต่เมื่อเคยวางเว้นตาตากัมพูชียึงนี้การสมาร์ตพระมีนอย่างไม่ให้เตยแต่ประกราบอับบานพอลอย่างอื่นเลย จังหวัดพะอุนซูยงทาตากาสมาร์ตประในกัมพูชาเวียนเมียนเต้แหนนากระทรวงสาธารณะยึดชมพาตกออกชมจงชนะยึดชมหนังชายจูมยึงตะการตัวโจรสารสันไงนี่คือมอประโจรสารโลกบรรทออ่ากลายปีเสบอังเกตโรคการสมาร์ตประตามวิสัยเทนีเกียมันเตรนโกบาลยูเดทัวกับเตอร์สไฟโรคบอลละเมือนี่ในขนมวิสัยอาจารณะวัตถุการนอมตุ่มเนินจิงโจลการรถปน การกับไรเชื้อบอดละเมือในศาสตร์บอดละเมือสัตว์ไรการจุนโดเพลเพชรนึ่งการจุนโดเครื่องเย็นเจดาม
លោកអោមជិនទៀងរំពឹងថាតាមរយៈការសិក្សានេះមន្ត្រីនគរបាលយុតិធធននិងតុលាការនឹងក្លាយជាអ្នកជំនាញខាងស៊ើបអង្កេតនិងកាត់ទោសបទល្មើសពាក់ព័ន្ធនឹងការសម្អាតប្រាក់នេះ នាយកប្រតិបត្តិនៃអង្គការសម្ព័ន្ធគណៈនយោបាយភាពសង្គមកម្ពុជាលោកសនជ័យគាំទ្រគំនិតផ្តួចផ្តើមនេះ លោកថាការប្រឆាំងនឹងការលាងលុយកខ្វក់គឺជាតម្រូវការរបស់កម្ពុជានិងប្រទេសជាមិត្តមួយចំនួនដែលធ្វើកិច្ចការងារប្រយុទ្ធប្រឆាំងនឹងអំពើពុករលួយ ការเรื่องเรื่องของปัจจุบันนี้สำหรับประชาชนเป็นลงให้ช่องทางของกลุ่มวิอาชีพในบารมีให้เรียนน้องเอาเรียนการปรับปรับตัวดอลการวิจัยประกอบวิจัยกันได้ล้อล้อได้สำเร็จยังเป็นปรับปรับดอลความวิจัยการวิจัยแต่ความวิจัยในแต่ บทสัญญาปัญหาเดี๋ยวนี้เวรมันเติบบานเรียบจำอ้อยเมียนเรียบเรียบร้อยในการกวาดปรับตัวปิดตาเลี้ยงเลยกรมเนี่ยจุ่มเนียงในจันทร์เกียร์ปิภพโลกบันอ้อยนิยมมันในการเลี้ยงสมาร์ทพระหรือเลี้ยงเลยกับขวะถ้าเชื่อตรงเวอร์คลายประพบข้อฉบับในประดามได้บ้านปีบอดละมือ เวียกาดล้างขนมรูปเพียบในกาบ่มไลหรือกาเตตรอบสมบัติโดยดังทาตรอบสมบัตินู้หรือช่วยบกโกลได้บานแปะป้อนครองบอดละเมอดําใบอ้อยบกโกลนุกเกิดพอดปิดพอดวิบะตามเพลย์ฉบับในสกามอภิเพรบอกลวนกลายปีนี้การเลี้ยงลุยกอกขวอกกาดล้างโดยซากาบัดบังหรือคลายสเพียแวะปิดประพบตีตังสถิจัดใจจลนาหรือกามสิทธิ์หรือสัตว์เลือดตรอบสมบัติโดยดังทาตรอบสมบัติอย่างนู้บ้านมกปิบอดละเมอเวียกอกาดล้างโดยซากาทเวลัตกรรม การการกับหรือการปราบปรามตรอบสมบัติใดดังเป็นตัวตรอบสมบัติอย่างนู้บ้านมกปีบอดละเมอการสมาร์ทพระหรือการเลี้ยงเลยกอกฟอกจอบแตะตรงในอำเภอปกรลุยในตรองทาอำเภอปกรลุยคือเชียร์ประเภทบอดละเมอได้เตรียมบานประพฤติด้อยสาหัสพอจองจมเน้นภายในรายวัตถุหรืออัฐประโยชน์เสียงเตียนขนมปาริบอดนี้เอาไว้ได้มันเตรียมปกรลุยจองบ้านคือสบายเจ็ดเชื่อมวยหนึ่งพอลในอำเภอปกรลุยนี้ด้อยมันบังกอยมีการส่องสายเลือประพบในตรอบสมบัติระบอกลุ่น หากเกณฑ์ปราบปรายโยนการและบางประพบตรอบสมบัติหนึ่งบ่งไว้ประจังนุโจลหมกนองเศรษฐกิจสอบฉบับวิ่งโดยฉะนั้นทว่าตรอบสมบัติอย่างนุหักใบโดยจะมีเพียบสอบฉบับนิยมประเดิบบัตในองค์การสมปองกันในยุคเพียบสังคมกัมพูชีลูกศรใจยกขึ้นท่าดําใบเอกาประชังในการเลี้ยงลอยกับขวานิเมียนประเสริฐเพียบลูตราแต่องค์กับเพียบประชังอำเภอปกรลุยหนึ่งสถาบันตุลาการเมียนชันแต่เปิดประกอบโครงการอนุวัตฉบับเลือบกกลเมียนลอยหนึ่งเมียนอำนาจได้ประพฤติบอลละเมออุกฤษณี มียางเวงเตี้ยนลูกทักกิจการเงินนี้เตรียมที่อเมริกาจะหาการล้อแต่งขนมกรอบขันชีสเนื่องอันตรายชีสเติบโตตัวบานจุกใจขยมยองจันดาราอาซีซีไรพนมเป็นบาลูนันเองเชติมตรัยมตรัยริชการในกระทรวงการเงินนั่งบันดาลบรรดาวิจิตรแวะปรับทีวีเสนอเรื่องอันตรายชีสไงที่ประมวยแคมินีคูบเลือกที่มารอยประมวยกรองประเทศนบัตทาสตรัยดัมเบย์ซอกซันเดพิบเนื่องวัฒนาพิบ มันไตรแปะปอนนังกามันเชียบเย็นเด้อบางฮันตัวเลยทาสไตรขนมกระทรวงกลางอย่างนี้เนื้อแต่เมียนจำนวนเต็มลงเลยมาลีเรียกการป้อนมินิรัฐมนตรีกระทรวงกลางเงี้ยนังบันดาลบรรดาวิจิตรเวะลูกเอ็ดสมเฮงเมียนประสาทในขนมปีทีประรบทีวีเสนอรีธาตัวเลขสไตรในขนมกระทรวงกลางเงี้ยนังบันดาลบรรดาวิจิตรเวะจำนวนมาภัยใบเพริโรยชีตัวเลขเตี๊ยบได้หนึ่งเต้าบังการแถมเตี๊ยบ ประสาทระบาดโรคระทมนตรีคือโยงตามตัวเลขบางหางดอยอักแกนิยุรองในอักแกนิยุกฐานอบรมบรรดาบรรดาปัจจัยกติหนึ่งวิจิตรเวียคือเนสไรตรงสุพีบ ได้เปรียบเทียบหนึ่งจำนวนมนตรีราชการสรบขนมกระทรวงนี้เจียงบุญปอนเนี่ยเมียนสตรีจำนวนเจียงประมุ่นรอยเนี่ยตัวชี้ยังนิดได้ก่อนในสตรีทาตัวเล็กนี้การล้างเจียงชนะมุนโซนบีฮาสปรามเพริโรยในสตรีตรงสุพีบันต่อทากระทรวงการเงี้ยเมียนภายในการยุติศาสตร์บัญชีเรียบเย็นเดอร์ตามภายในการยุติศาสตร์อภิวัตชีตชนะปีปอนดับบุญดาวปีปอนดับประบายดาวเลือกวิสัยบรรดาบรรดาการเงี้ยหนึ่งวิจิตรเวียดาวสตรีหายบัญชีสตรีจีเนตดักน้อมเติร์กขนมกรมเนี่ยทวีสิกได้สมรักกิจ
rút mà nó không phải chạy một cái bay phía rồi. Nên chúng tôi sẽ rộng bằng tay, rồi chạy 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 chạy.
រដ្ឋាភិបាលដាក់ស្មើចំនួន2រូបថ្នាក់អនុរដ្ឋាភិបាលគឺថ្នាក់ស្មើចំនួន2រូបអគ្គនាយកថ្នាក់នឹងថ្នាក់ស្មើចំនួន3រូបអគ្គនាយករងនឹងថ្នាក់ស្មើចំនួន7រូបប្រធានយុវថានឹងថ្នាក់ស្មើចំនួន8រូបអនុប្រធានយុវថានឹងថ្នាក់ស្មើខ្សែគម្រប់អនុប្រធានមន្ត្រីចំនួន9រូបនាយកវិជាសាស្ត្រចំនួន2រូបនាយករងវិជាសាស្ត្រចំនួន6រូបបាទរីឯនាយកប្រតិបត្តិអង្គការ gender និងអភិវឌ្ឍដើម្បីកម្ពុជាអ្នកស្រីរស់សុភីមានប្រសាសន៍ថាតួនាទីរបស់ស្ត្រីនៅក្នុងចំណោមអ្នកធ្វើសេចក្តីសម្រេចចិត្តបានកើនឡើងជាបន្តបន្ទាប់ប៉ុន្តែនៅតែមានតួលេខតិច ទាក់ទងនឹងក្រសួងការងារនិងបណ្ដុះបណ្ដាលវិជ្ជាជីវៈដែលគ្របដណ្ដប់កម្មករប្រមាណ70,000នាក់អ្នកស្រីយល់ថាដើម្បីឲ្យយល់អំពីស្ត្រីក្រសួងគួរបង្កើនចំនួនតួនាទីស្ត្រីជាអ្នកសម្រេចគោលនយោបាយឲ្យបានយ៉ាងហោចណាស់ 75%នៅថ្នាក់សម្រាប់ជាប់ដែលធ្វើគោលនយោបាយនឹងចំនួនតិចគាត់នឹងក៏ពិបាកនឹងយល់អំពីតម្រូវការរបស់ស្ត្រីនៅក្នុងរោងចក្រដែរហើយនៅក្នុងសហជីពរបស់រោងចក្រហ្នឹងក៏ឃើញមានចំនួនស្ត្រីក្នុងតួនាទីដឹកនាំហ្នឹងតិចមានបរិសុទ្ធច្រើនជាងស្ត្រីដែរអញ្ចឹងឯខ្លះការប្រើប្រាស់ពាក្យតិចឯហ្នឹងហាក់ដូចជាមិនទាន់ បង្ហាញអំពីឆន្ទៈនៅក្នុងការគោរពស្ត្រីឲ្យបានពិតប្រាកដទេអញ្ចឹងធ្វើឲ្យវារុញគោលនយោបាយឲ្យមានសមភាពយេនឌ័រហ្នឹងក៏មិនទាន់ទៅដល់ទីកន្លែងដែលយើងចង់បានដែរទាក់ទងនឹងការយកចិត្តទុកដាក់របស់រដ្ឋាភិបាលចំពោះស្ត្រីរដ្ឋមន្ត្រីក្រសួងការងារនិងបណ្ដុះបណ្ដាលវិជ្ជាជីវៈលោកអិតសំហេងថ្លែងថាក្រសួងបានចេញសេចក្តីប្រកាសអំពីការអនុវត្តការធានារ៉ាប់រងគ្រោះថ្នាក់ការងាររ៉ាប់រងសុខភាពជាពិសេសពេលសម
ទូជាយ៉ាងណាក្តីអ្នកស្រីរស់សុភីបដែលធ្វើការតាក់ទងនឹងការលើកកម្ពស់យេនឌ័រឲ្យស្មើភាពគ្នារវាងតួនាទីស្ត្រីនិងបុរសមានយោបល់ថាក្រសួងនឹងស្ថាប័នសាធារណៈគួរតែបង្កើនល្បឿននៃការបង្កើនតួនាទីស្ត្រីដើម្បីឲ្យស្របតាមគោលដៅអភិវឌ្ឍសកលដោយនិរន្តរភាពដែលបានកំណត់ភាពស្មើគ្នាឲ្យបាន 50%ខ្ញុំបាទលេងម៉ាលីអាស៊ីសេរីពីរាជធានីភ្នំពេញ លោកណានីងជាទីមេត្រីមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជានឹងរៀបចំកម្មវិធីអបអរទិវាសិទ្ធិមនុស្សអន្តរជាតិនៅថ្ងៃទី7ខែមីនាក្រុមប្រធានបទលក្ខណៈអន្តរជាតិនៅឆ្នាំ2017នេះគឺក្លាហានដើម្បីការផ្លាស់ប្ដូរនិងអំពាវនាវឲ្យមនុស្សគ្រប់រូបធ្វើសកម្មភាពដោយក្លាហានដើម្បីលើកកម្ពស់សមភាព gender កម្មវិធីនេះនឹងតាំងពីព័ត៌មានរូបថតរបស់សកម្មជននិងអ្នកការពារសិទ្ធិមនុស្សជាស្ត្រីចំនួន15នាក់ដែលបង្ហាញពីសមាជិកគ្រួសាររបស់មន្ត្រីការពារសិទ្ធិមនុស្សនិងមន្ត្រីគរជបទាំង5នាក់កម្មវិធីនេះក៏មានបំណងបង្ហាញពីការងាររបស់សកម្មជននិងអ្នកការពារសិទ្ធិមនុស្សជាស្ត្រីដូចជាអ្នកស្រីទេវនីនិងអ្នកស្រីលឹមមនីដោយបំផុសឲ្យមានការពិភាក្សាជុំវិញតួនាទីរបស់ស្ត្រីក្នុងសង្គមនិងកសាងសាមគ្គីភាពក្នុងចំណោមអ្នកទាំងឡាយ ដែលធ្វើការងារដើម្បីសិទ្ធិមនុស្សនិងសមភាពយេនឌ័រលោកនានីងជាទីមេត្រីសង្គមស៊ីវិលប្រួយបារម្ភអំពីការរួមចង្អៀតនៃសេរីភាពបញ្ចេញមតិនៅក្នុងសង្គមកម្ពុជាដែលកំពុងជះឥទ្ធិពលយ៉ាងខ្លាំងទៅដល់សិទ្ធិស្ត្រីពួកគេលើកឡើងថាសិទ្ធិស្ត្រីគឺជាសិទ្ធិមនុស្សដែលការពារស្ត្រីឲ្យរួចផុតអំពីអំពើហិង្សានិងការរំលោភបំពានផ្សេងៗលោកនានីងនឹងបានស្ដាប់សេចក្តីរាយការណ៍ពីស្ដារអំពីរឿងនេះនៅក្រោយព័ត៌មានប្រចាំថ
ដោយសារតែអាជ្ញាធរធ្វើការដោះស្រាយបញ្ហាមិនឆាប់រហ័សព្រមទាំងគ្មានឆន្ទៈដោះស្រាយ
លោកហងសាវយុទ្ធរាយការណ៍ព័ត៌មាននេះសហគមន៍ពលរដ្ឋដែលមានទំនាស់ដីធ្លីនៅស្រុកឆែបនិងស្រុកជ័យសែនខេត្តព្រះវិហារជាច្រើនអ្នកបានប្រមូលផ្ដុំគ្នាទៅបោះជំរំនៅតាមព្រៃដើម្បីដាល់បាតព្រមទាំងរារាំងក្រុមហ៊ុនដីសម្បត្តិសេដ្ឋកិច្ចរបស់ចិនមិនឲ្យឈូសរំលោភយកដីស្រែចម្ការព្រមទាំងដីព្រៃរយៈពេល3ថ្ងៃជាប់ៗគ្នាមកហើយក្រុមអ្នកភូមិទាំងនោះមានគ្នាពី20នាក់ទៅជិត40នាក់ក្នុងមួយក្រុមមួយក្
ហើយបានបណ្ដាក់គ្នាដល់ល្បាតនៅតាមក្បាលដីស្រែចំការនិងព្រៃសហគមន៍ហើយបើជួបជាមួយនឹងក្រុមហ៊ុនឈូសឆាយដីឬព្រៃឈើពេលណាពួកគេនឹងចូលទៅតវ៉ាព្រមទាំងរៀបរៀងសកម្មភាពភ្លាមសមាជិកបណ្ដាញការងារសហគមន៍ប្រចាំស្រុកឆែបនិងស្រុកជ័យសែនគឺលោកវងសុខេងលី លោកអះអាងនៅរុស្ស៊ីថ្ងៃច័ន្ទទី6ខែមីនាមកប្រជាពលរដ្ឋដែលមានទំនាស់ដីធ្លីជាច្រើនអ្នកមកពីឃុំសង្កែពីនៃស្រុកឆែបនិងឃុំពុត្រានៃស្រុកជ័យសែនកំពុងលើកគ្នាដល់ល្បាតរារាំងក្រុមហ៊ុនចិនឈ្មោះហេងរួយនិងហេងណុងមិនឲ្យឈូសរំលោភលើដីស្រែចំការរបស់ពួកគេព្រមទាំងដីព្រៃសហគមន៍ទេឥឡូវនេះពួកគាត់នៅតែទុកបណ្ដាលបណ្ដាលយ៉ាងណាគាត់ថាគឺទៅប៉ះទៅប៉ះអត់មានគឺជាទំទីធំនេះណាបងសង្ខេបនោះមានស
ពីសន្យាជួបគ្នាស្អែកវេលាម៉ោង8កន្លះហ្នឹងគឺជួបជុំគ្នាដល់ឯគេវាសាដូចអីដូចទៅជ័យដូចអីដែរកាលពីថ្ងៃទី5ខែមីនាក្រុមប្រជាពលរដ្ឋមកពីភូមិសម្បូរជោគជ័យនិងភូមិក្រឡោតនៃស្រុកឆែបបានរួមគ្នាឃាត់គ្រឿងចាក់មួយគ្រឿងរបស់ក្រុមហ៊ុនចិនហេងរួយនៅពេលដែលក្រុមហ៊ុនយកគ្រឿងចាក់នោះទៅឈូសឆាយនៅតំបន់ព្រៃសហគមន៍ ក្រុមអ្នកភូមិទៀមទីឲ្យអាជ្ញាធរខេត្តព្រះវិហារនិងអាជ្ញាធរស្រុកឆែបស្រុកជ័យសែនត្រូវតែចេញមុខដោះស្រាយដើម្បីបញ្ឈប់ក្រុមហ៊ុនចិនកុំឲ្យឈូសឆាយដីព្រៃសហគមន៍តទៅទៀតទោះជាយ៉ាងណាអាស៊ីសេរីមិនអាចតាក់ទងអភិបាលស្រុកឆែបលោកសុកសានដារានិងអភិបាលស្រុកជ័យសែនលោកជុំពុយដើម្បីឆ្លើយតបនឹងការទៀមទានោះបានថាយ៉ាងណានៅឡើយនៅថ្ងៃទី6ខែមីនាដោយសារតែលោកទាំងពីរមិនទទួលទូរស័ព្ទ អ្នកសម្របសម្រួលសមាគមការពារសិទ្ធិមនុស្សអតហុកខេត្តព្រះវិហារលោកឡាវច័ន្ទមើលឃើញថាបញ្ហាចំនួនដីធ្លីរវាងជនជាតិដើមភាគតិចគួយនៅស្រុកត្បែងមានជ័យនិងប្រជាពលរដ្ឋនៅស្រុកជ័យសែនព្រមទាំងស្រុកឆែបជាមួយក្រុមហ៊ុនចិនបានកើតមានឡើងរយៈពេល4ឆ្នាំមកហើយចំនួនរ៉ាំរ៉ៃនេះដោយសារតែក្រុមហ៊ុនបានកាប់បំផ្លាញព្រៃឈើព្រមទាំងរំលោភដីធ្លីកាន់តែខ្លាំងឡើងៗហើយអាជ្ញាធរមានការដោះស្រាយយឺតយ៉ាវតំ
ប្រជាពលរដ្ឋមិនបានប្រកបរបរចិញ្ចឹមជីវិតផងគឺរវល់តែលើគ្នាដើរតវ៉ាខ្ញុំហងសាវយុទ្ធអាស៊ីសេរីរាយការណ៍ពីខេត្តសៀមរាប បានលោកអ្នកនាងទៅបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកសូមលោកអ្នកនាងរងចាំស្ដាប់សេចក្ដីរាយការណ៍ពីស្រាប់ផ្សេងៗនៃកម្មវិធីផ្សាយរបស់យើងនាពេលបន្តិចទៅនេះ លោកនាងជាទីមេត្រីនៅក្នុងកម្មវិធីផ្សាយជាបន្តទៅទៀតរបស់យើងខ្ញុំយើងខ្ញុំមានសេចក្តីរីករាយស្ដីអំពីក្តីបារម្ភរបស់ក្រុមអង្គការសិទ្ធិពិភពប៉ះពាល់នៃសេរីភាពបញ្ចេញមតិចំពោះកិច្ចការពារសិទ្ធិស្ត្រីសង្គមស៊ីវិលបន្តប្រួយបារម្ភចំពោះសកម្មភាពការបំផ្លាញព្រៃឈើនៅលើកោះរុងហើយអ្នកចុងក្រោយនៃកម្មវិធីគឺជាព័ត៌មានបញ្ចប់សូមអញ្ជើញលោកនាងស្ដាប់សេចក្តីរីករាយរបស់យើងខ្ញុំជាបន្តទៅទៀតដោយមេត្រី លោកនាយកជាទីមេត្រីក្រុមអង្គការសង្គមស៊ីវិលព្រួយបារម្ភថាដំណើររួមតូចនៃសេរីភាពបញ្ចេញមតិកំពុងតែធ្វើឲ្យប៉ះពាល់ដល់សិទ្ធិស្ត្រី
ពួកគេលើកឡើងថាសិទ្ធិស្ត្រីជាសិទ្ធិមនុស្សដែលការពារស្ត្រីឲ្យរួចផុតអំពីអំពើហិង្សានិងការរំលោភបំពានផ្សេងៗអ្នកស្រីសូជីវីរីការពីក្តីបារម្ភរបស់ក្រុមអង្គការស្ត្រីពីផលប៉ះពាល់នៃសេរីភាពបញ្ចេញមតិចំពោះកិច្ចការពារសិទ្ធិស្ត្រីក្រុមអង្គការធ្វើការងារលើស្ទួយសិទ្ធិស្ត្រីមើលឃើញថាករណីឃាតកម្មលើអ្នកវិភាគ ដែលមិនទាន់មានយុត្តិធម៌ក្នុងការចាប់ដាក់ពន្ធនាគារចំពោះអ្នករិះគន់បញ្ហាសង្គមមន្ត្រីអង្គការសង្គមស៊ីវិលក្រុមស្ត្រីអ្នកការពារសិទ្ធិដីធ្លីនោះបានជាឥទ្ធិពលមិនល្អដល់កិច្ចការពារសិទ្ធិស្ត្រីនាយកប្រតិបត្តិអង្គការសិលិកាអ្នកស្រីធីតាខឹសមានប្រសាសន៍ថាគម្រូថ្មីចុងក្រោយនៃការចាប់ខ្លួនអ្នកខ្លាំមើលបញ្ហាសង្គមនិងនយោបាយកំពុងបង្ហាញថាសេរីភាពបញ្ចេញមតិកាន់តែរួមតូចអ្នកស្រីថាបញ្ហានេះ កំពុងធ្វើឲ្យការងារក្នុងការជំរុញឲ្យស្ត្រីមានភាពក្លាហានចូលរួមក្នុងវិស័យនយោបាយនោះមានការប៉ះពាល់ចាប់វាប៉ះពាល់ព្រោះយើងកំពុងតែធ្វើការយ៉ាងជិតស្និទ្ធជាមួយនឹងក្រុមស្ត្រីលើកទឹកចិត្តឲ្យស្ត្រីវ័យក្មេងលើកទឹកចិត្តឲ្យស្ត្រីនៅតាមមូលដ្ឋានមានភាពក្លាហានយីបច្ចេកមតិនិងកសាងភាពជាអ្នកដឹកនាំភាពជា មនុស្សបញ្ចេញនៅសក្តានុពលរបស់គាត់ដើម្បីគាត់អាចនិយាយអំពីអ្វីដែលគាត់ត្រូវការអ្វីជាបញ្ហាអញ្ចឹងទៅបើសិនណាជាមានការរឹតបន្តឹងលើការបញ្ចេញមតិក៏ដូចគ្នាជាមួយនឹងការប្រមូលផ្តុំធ្វើឲ្យការខិតខំប្រឹងប្រែងនេះមានភាពមានតួការប៉ះពាល់ចា៎រឿងរ៉ាវថ្មីចុងក្រោយដែលបង្ហាញថាសិទ្ធិសេរីភាពបញ្ចេញមតិត្រូវរឹតបន្តឹងនោះគឺការចាប់អ្នកតាមដានបញ្ហាសង្គមនិងនយោបាយលោកកឹមសុខដាក់ពន្ធនាគារលើពីនេះគំ
ដែលបានបង្កកត់ត្រូវកាត់ទោសយ៉ាងនេះក្តីដំណើររួមតូចនៃសេរីភាពបញ្ចេញមតិត្រូវអង្គការសង្គមស៊ីវិលមើលឃើញថាបានកើតឡើងចាប់តាំងពីឆ្នាំ2014គឺនៅក្រោយការបង្ក្រាបការតវ៉ាប្រឆាំងលទ្ធផលឆ្នោតនិងការតវ៉ាទាមទារដំណាងប្រាក់ខែរបស់កម្មករក្នុងវិស័យកាត់ដេរ ក្រោយមកស្ថានភាពបានធូរស្រាលខ្លះនៅក្រោយពេលដែលតំណាងរាជសេចក្តីនេះដែលត្រូវចាប់ដាក់ពន្ធនាគារត្រូវបានដោះលែងហើយទីលានប្រជាធិបតេយ្យក៏បានបើកឡើងវិញដោយការចរចាត្រូវរើគ្នារវាងគណៈបកកណ្ដាលនិងគណៈបកសង្គ្រោះជាតិប៉ុន្តែអ្វីៗហាក់បានវិលទៅតានតឹងឡើងវិញនៅឆ្នាំ2016ដែលកាលនោះមេដឹកនាំបកប្រឆាំងត្រូវប្តឹងទៅតុលាការមន្ត្រីអង្គការសង្គមស៊ីវិលនិងអគ្គលេខាធិការរងកជបត្រូវចោទប្រកាន់និងចាប់ឃុំខ្លួនចំណែកម
ឆ្នាំ2016ក៏ជាឆ្នាំដែលអ្នកសិក្សាការអភិវឌ្ឍសង្គមនិងជាអ្នកវិភាគនយោបាយលោកបណ្ឌិតកែមលីត្រូវគិតទៅក៏បាញ់សម្លាប់អ្នកស្រីធីតាខឿបន្តថាការតស៊ូមតិនានាសម្រាប់អត្ថប្រយោជន៍របស់ស្ត្រីក៏ប៉ះពាល់ ខ្លាចថាស្ត្រីកំពុងតែរៀនកំពុងតែចេញនិយាយដល់ឃើញមានគេចាប់មនុស្សដាក់នៅឃុំឃាំងចោទប្រកាន់អីទាលុយអីចឹងធ្វើឲ្យមនុស្សរួយទៅវិញខ្លាចអាកាសការនិយាយស្ដីមិនមែនតែចាំបាច់តែនិយាយអីប៉ះពាល់ដល់គេគ្រាន់តែនិយាយអីផ្សេងដែលតាក់ទងទៅជាមួយនឹងការសិទ្ធិរបស់ស្ត្រីសិទ្ធិក្នុងការទាមទារនិងអភិវឌ្ឍខ្លួនអីហ្នឹងក៏វាធ្វើឲ្យស្ត្រីហ្នឹងខ្លាចរអាដែរ អង្គការឃ្លាំមើលសេរីភាពក្នុងពិភពលោកដែលមានមូលដ្ឋាននៅក្នុងរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកនៅដើមឆ្នាំ2017បានចាត់ថ្នាក់កម្ពុជាថាជាប្រទេសដែលមិនមានសេរីភាពខាងសិទ្ធិនយោបាយនិងសេរីភាពពលរដ្ឋរបាយការណ៍ដែលមានចំណងជើងថាសេរីភាពលើពិភពលោកឆ្នាំ2017របស់អង្គការ Freedom House ចេញផ្សាយកាលពីថ្ងៃទី31ខែមករាបានសិក្សាទៅលើធាតុសំខាន់ពីរគឺសិទ្ធិនយោបាយនិងសេរីភាពពលរដ្ឋនៅក្នុងប្រទេសចំនួន195 ជុំវិញពិភពលោករួមទាំងកម្ពុជាផង ចំណែករបាយការណ៍កាលពីខែកុម្ភៈរបស់អង្គការលើកលែងទោសអន្តរជាតិ Amnesty International រកឃើញថាមានការកើនឡើងនូវករណីបង្ក្រាបលើសេរីភាពបញ្ចេញមតិការប្រមូលផ្តុំនិងការជួបជុំដោយសន្តិវិធីនៅមុនពេលបោះឆ្នោតឃុំសង្កាត់ឆ្នាំ 2017 និងការបោះឆ្នោតថ្នាក់ជាតិឆ្នាំ2018ក្នុងនោះបាននិយាយដែរថាមានការកើនឡើងនូវករណីរំលោភបំពានប្រព័ន្ធយុត្តិធម៌ពីសំណាក់អាជ្ញាធរកម្ពុជា ហើយថាកងកម្លាំងប្រដាប់អាវុធនៅតែបន្តរុកគួនដាក់ទោសទណ្ឌប្រឆាំងអង្គការសង្គមស៊ីវិលនិងបំបិទមាត់ក្រុមអ្នករីគុណរដ្ឋាភិបាល យ៉ាងនេះក្តីមន្ត្រីរដ្ឋាភិបាលច្រានចោលរបាយការណ៍នេះហៅថា Freedom House ប្រឌិតរឿងនេះឡើងដើម្បីវាប្រហាររដ្ឋាភិបាលកម្ពុជាជុំវិញរឿងនេះនាយកប្រតិបត្តិនៃមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាអ្នកស្រីច័ន្ទសុភាពយល់ឃើញថាកម្ពុជាមានលំហសេរីភាពមួយចំនួនក៏ប៉ុន្តែលំហនេះកាន់តែរួមតូចទៅៗដោយសារតែការគៀបសង្កត់ពីអាជ្ញាធរសម្រាប់អ្នកស្រីធីតាខឿអ្នកស្រីមើលឃើញថា ចរន្តនៃការចូលរួមរបស់ស្ត្រីទៅក្នុងវិស័យនយោបាយមានការផុសផុលខ្លះដែរនៅក្នុងការបោះឆ្នោតដែលខិតជិតមកដល់ប៉ុន្តែភាពភ័យខ្លាចអាចបន្តិចបង្អាក់ចរន្តនេះដែរ
ចំណែកនាយិកាអង្គការយេនឌ័រនិងអភិវឌ្ឍដើម្បីកម្ពុជាហៅកាថាហ្គេតស៊ីអ្នកស្រីរស់សុភាបញ្ជាក់ថាកម្មវិធីមួយរបស់អង្គការអ្នកស្រីបានប៉ះពាល់ចាប់តាំងពីឆ្នាំ2014គឺកម្មវិធីអប់រំសាធារណជនពីការលុបបំបាត់អំពើហិង្សាលើស្ត្រីនិងកុមារីដែលតែងតែត្រូវហាមឃាត់ដោយសំអាងហេតុផលរក្សាសណ្ដាប់ធ្នាប់សាធារណៈជារៀងរាល់ឆ្នាំក្រុមអង្គការមិនមានរដ្ឋាភិបាលតែងធ្វើកម្មវិធីផ្សេងៗដើម្បីអប់រំសាធារណជនពីការចូ
ដែលត្រូវបានបញ្ជាក់ថា ការមិនបានផ្សព្វផ្សាយដល់សាធារណជនឲ្យយល់ដឹងគឺជាការខាតបង់សម្រាប់កិច្ចការបញ្ជាក់សមភាពយេនឌ័រនៅពេលដែលប្រជាពលរដ្ឋអត់ដឹងប្រជាពលរដ្ឋនឹងជាប់នៅបន្តក្នុងការដូចថាគាត់គិតថាគាត់អាចបណ្ដៃបាយបណ្ដៃបន្ទន់កូនគាត់អាចជាបុរសគាត់អាចមានទឹកទៅភេទបាត់គេឯងហើយច្បាប់យ៉ាងច្រើនចាប់គាត់មួយថ្ងៃអាចចេញវិញអីជាដើមអញ្ចឹងណា ចាំវាធ្វើឲ្យប៉ះពាល់ដល់បញ្ហាសន្តិសុខសង្គមទៅវិញទេរឿងហ្នឹងការតស៊ូមតិរបស់ក្រុមស្ត្រីបង្កក់ដែលរងគ្រោះដោយសារតែការរំលោភបំពានដីធ្លីបានក្លាយជាគោលដៅនៃការបង្ក្រាបរបស់អាជ្ញាធរនៅតែជាឧទាហរណ៍មួយនៃការរឹតបន្តឹងសិទ្ធិសេរីភាពនៅពេលពួកគេស្លៀកពាក់ពណ៌ខ្មៅដើម្បីតវ៉ាហើយអ្នកស្រីទេវនីក៏ត្រូវបានសមត្ថកិច្ចចាប់ខ្លួននៅក្នុងពេលធ្វើយុទ្ធនាការនោះផង តែនេះគឺមិនមែនជារឿងចៃដន្យទេបើចាប់តាំងពីឆ្នាំ2014លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនតែងតែប្រមានចំពោះអង្គការសង្គមស៊ីវិលអ្នកវិភាគនិងអ្នកធ្វើការតស៊ូមតិទាំងឡាយពីការបញ្ចេញមតិដែលលោកចាត់ទុកថាបានធ្វើឲ្យប៉ះពាល់ដល់អ្នកដទៃជាពិសេសចំពោះរដ្ឋាភិបាលនិងគណៈបកប្រជាជនកម្ពុជារបស់លោកលោកថែមទាំងបានប្រមានចំពោះការតវ៉ានានាដែលលោកចាត់ទុកថាជាគំរូនៃបដិវត្តន៍ពណ៌ដែលនាំទៅរកអសន្តិសុខសង្គមឬនាំឲ្យម
ลูกนายกรัฐมนตรีหุ่นเซนบานรำลึกเรื่องแต่งนี้ลาวิ่งได้ให้ลูกมันพลิกดักหมดบัญชีเอาอาญาเธอกล่าวบอกว่าปวงเรื่องการวัดตามอนุสาสน์ระบาดลูกกัมพูชีเราอยู่ตรงไรนากระดอยเตยระซาซันที่เพียบไปว่าหนักหน้าบอมปลายซ่อนที่เพียบนั่งเครื่องกาอดเอานั่งเครื่องกาเลยสิส่งไปเจ้าจูนกรมปัฒนาเธอปฏิวัติปอไอเจ้าอดบานเลยส่งอันนั้นยึดตามมาบ้านตัดเสียมกรามมาช่วยเขาด้วยอดเวรเอาเลยซอยใช่ไหมโอ้สลับมาดูเจ้าหน้ามันไม่โลกไอเสือไรเพียบ ประทำนโยบายสายสมุยบานใจที่นิยกาเปียสไรเพียบข้างบรรจัยมัตเตสไรเพียบข้างซาลปัวดมิ้นบอกปุ่มสายในการช่วยประชุมระบอบปวดขมายกรุบกรุบจนนากระดอยมันอาจเชิดปราศรีนี้ดาวรุมโลกนอมมิ้นพอลปะปัวแต่ดาวสถิตเนี่ยดอตเต้ดาวตุ่มเลียมตุ่มหลบล้อระบอบสังคมลักษณะถนอมซาเทดนะหนึ่งนอสันเตซอกฉีดเลยกรมองการสังคมสิเวิร์ล ก็บ้านชนะรัฐภิบาลบรรจุการเรียบปอองการสังคมสิเวิร์ลเชียดหนึ่งอันตรายเชียดถ้าเมียนจะรัดนโยบายหนึ่งประชารัฐภิบาลบัดองการสังคมสิเวิร์ลคือเชียดกันเจาะฉลองบรรจังการอนุวัติการเงียบบรัฐภิบาลได้เชี่ยวมูลฐานในโครงการกายพระราชทานเพียบสังคมไอ้บ้านประสาลนี่ขยมโสชีวีอาซีเซรัยพนมเปิง ลุงนันยิงจิตติเมตรัยเนี่ยครอบมือกาอภิวัตสังคมบารมคลายไพรเชิญเลือกกอหรงตระบันชมวยหนึ่งมันตรัยเมียนอำนาจจนเตรียมการกัดเพื่อจิกรรมสัตว์โดยสารรัฐบาลขาดประเสริฐอนุขมิลระดับเพียบตบสกัดนิยูอันตรายวิสัยสลาขาดประเสริฐอนุประมินทาเนี่ยจบแปะปอนังบอลมือลุยกับบำเพ็ญไพรเชิญได้รัฐบาลเตรียมบำรงดะจีอุเชียนจีกอหรงหนึ่งตระบันเตี๋ยตัว ลูกได้นายจดเชียรีกาปอร์เมียนีมุนไตรสังกุมสิเวิลเนื้อเพียวเตชอบารอมคลายเปรเชอร์ทอมจีดเมียนสะพอนเพียบสระบำปรงเนื้อเลือกกระหรงเตอร์โรเลฮันฮอยโดยซาเมียนบกุลมุจำนวนบรรตอจูลกรรมกอจูลตะกับปรีดเรียนยกในเทือกกรรมสิทธิ์ไอกิจุนเนื้อสำรับสำรวลสมาคมอาทฮอกประจำไข่เปรเซียนุเนื้อใส่จีบสุเทียรีออยอาซีเจไรดังเนื้อไงตีมาเพย์ปรำไปไข่กุมเพะท่าเนื้อใส่คลายเปรเชอร์เมียนดามทมทมเนื้อเลือกกระหรงเตอร์บำพลานโดยหนึ่งได้กุมโรเปรเชอร์
អ្នកស្រីសង្កេតឃើញថាការបំផ្លាញព្រៃឈើនៅលើកោះរុងរាល់ថ្ងៃនេះគឺមានទំហំធំធេងដោយគ្របដណ្ដប់4ភូមិនៅលើសង្កាត់កោះរុងបន្ទាប់ពីមន្ត្រីជំនាញក្រសួងរៀបចំដែនដីនគរូបនីយកម្មនិងសំណង់និងស្ថាប័នពាក់ព័ន្ធចោះវាស់កំណត់ក្បាលដីជូនប្រជាពលរដ្ឋរស់នៅលើកោះរុងកាលពីពេលថ្មីៗនេះ អ្នកស្រីសធិរីបន្ថែមថារដ្ឋបាលខេត្តព្រះសីហនុគួរបង្កើនសកម្មភាពយកចិត្តទុកដាក់ថែរក្សាការពារព្រៃឈើនៅលើកោះរុងឲ្យបានគង់វង្សព្រោះបើតំបន់នេះអស់ព្រៃអាចនាំឲ្យប៉ះពាល់ដល់កំណើនភ្ញៀវទេសចរចូលមកទស្សនាខេត្តនេះនាថ្ងៃអនាគតជាពុំខានជាងនេះទៀតអ្នកស្រីក៏ស្នើដល់អភិបាលខេត្តព្រះសីហនុលោកយុនមីនពិសេសរដ្ឋាភិបាលគួរបញ្ជូនមន្ត្រីស្ថាប័នជំនាញពាក់ព័ន្ធមានកម្លាំងនគរបាលកម្លាំងកងរាជអាវុធហត្
ប្រជាធិបតេយ្យនៅកោះរងមានលទ្ធផលល្អមន្ត្រីសង្គមស៊ីវិលនិងភ្ញៀវទេសចរមួយចំនួនបង្ហាញទស្សនៈប្រហាក់ប្រហែលគ្នាថា ការប្រើរណាយន្តឬម៉ាស៊ីនត្រង់សនើដើម្បីផ្ដួលរំលំតាមឈើធំៗនៅតាមតំបន់ខ្លះនៅលើកោះរុងដែលទីតាំងខ្លះនៅជាប់ច្រមុះចៅសង្កាត់កោះរុងលោកអួងនិតនៅមន្ត្រីមន្ទីរពាក់ព័ន្ធប្រចាំការនៅលើសង្កាត់កោះរុងប៉ុន្មានខែមកនេះទំនងជាអាចមានការខុបខិតជាលក្ខណៈប្រព័ន្ធរវាងអ្នកនៅពីក្រោយសកម្មភាពការបរៀនដៃព្រៃឬឈ្មោះជាមួយមន្ត្រីជំនាញនៅតាមស្ថាប័នពាក់ព័ន្ធមួយចំនួនក្រៅមកបាទរដ្ឋបាលខេត្តព្រះសី
ในกองร้องดันเนียสเนียติดต่อไต่โซ่สำคัญเลยนั่นคือได้ตาตาดีเนียเปรย์แต่เลยนั้นเปรย์นั้นเกิดบานเนี่ยอ่างคาสิได้บังควันนั้นบานสุดตากับเรียนนำไปแปลกลายไปชิดเนี่ยไปเกี่ยวอีกตั้งเต้ตั้งตัวชาเต้เนียติดต่อได้กอดจังมาสำคัญในกองร้องกอดเพิ่มนามาติดต่อ เนี่ยคลอเมกาพิวัสงกุมเนี่ยใส่เจี๊ยบสุทธิรีบานสนาดอนโลกนิยรมันไตรฮุนเซนจุ่ยแจงบัตรบัญชีกระดาษติดดาวชมวยเมียนตรอบหนึ่งมันไตรเมียนตัวในตีขบวนมูจำนวนกระปุกมารายการเงินในกราวมาวาตราตาบาแคดเปรเซียนุหนึ่งมันไตรจอนขบวนธนาจีดคละได้เมียนจัวเปียปอนสกามาเพียบกับปริเชอร์ในเลยกะร่องดังใบเดียซาปริเชอร์บานกุงวงสำหรับเตี่ยเตียงกำนันชิวเตช ขนมปอตอมอันซาจอกสินัดไทยเนื้อที่นาซาดับในอินเตอร์ให้สำคัญกับมาส่งยาได้มาเป็นแต่กอดวางไว้ใดนั้นกอดปูตายบรรทอนถูกเป็นต่อเทียบจังเลยดังเหล่ายังเป็นทางสร้างสิการวางไว้หดอันเหล่ายังเป็นทางสิลัดเขายังไม่เหล่ายังเป็นสิไหลนั้นถอยตายป้าเออมันเอาเมียนการกันกับเต้ถอยตายเมียนการดับปูดักฉลาดบังฉลาดเป็นงานฉลามจังเต้ให้ประกาศสายอยู่ตามเทียนนะให้เอาเมียนการโจรมีจิตรันฟันนั้นกับไม่ช่วยการเปลี่ยนแผ่ซาฟองได้ ดำน้ำไอกรมหุ่นรอยยากรุบเมียนลูกกึศเมียนเจียแกนอายุเฮยได้กรมหุ่นนี่ตัวตัวบานได้สามประเทศเศรษฐกิจปีรัฐาภิบาลสำหรับวินิยกอภิวัตวิสัยเตชอนกับปงซองสันทากีประนัดลมดับไกลตรัมเนียนตีตั้งลูกภูมิศอกซานสกัดกะรองลูกชนบนท่ากอบรวยบารมคลายบัดบองปรีทอมาเจียนในเลยกะรองนี้ได้ลูกรวยบารมในเปรย์เชิญในเลยกะรองเตาบำพลายโรเลียนเฮา ผิวเตชอปิไซเทียวอันระจิตหนึ่งเลยจับรำหายชกโจรมกัมซานในเลยกะรองเนียไทยอนาคตในยุติจัดการอันระวิไซสลาแคดเปรเซียนุลุกนวลบนทอลแต่ตื้อประจำการเมืองการเงี้ยในเลยกะรองบานออยอาซิสไรดังตามตูรซาบในไทยที่มาเพย์ประไปไข่กุมเพะท่าเหมือนไตรจุ่มเนียนเปียปอนกรอมอวาตราตบาลแคดบานบรรทอนเจาะระบาดในตามดับบันกูดาวได้ซองไซเมียนสกามาเพียบกับเปรย์เชิญในเลยกะรองจีประจำไทย ลูกไอ้ดังทาปัจจุบันอาญาโทรกับปงสราวจิริโรคแนะนำปีกรอยบัลลังก์มือกับเปรย์ในเลยกะร่องดับใบเชียนดอกกอซางสำนมเรื่องบรรจุนตะการตลาดกาพดอนเตียตุ้ตามฉบับ ยมส้มหินเมียท่ากับเราต้องยืนกับปงในตุกซับเลยนี่ยืนตุกซับกลางมันเจอเลยนี่ยืนเชียนดอกปงไว้ยมมุกเนี่ยในมาจับได้ในลู่หายถ่ายบ้านมาจับจองขอเกี้ยนจับก็เลยยืนคงสายเกลียวคือตีตังนั่นคือกดจับมันในทางไปบ่งไม้ในทางไปกดกดกดกูกักจังที่เลยยืนกับปงในสายเกลียวแต่โดยไล่อันใดนั่งเทียบคืออัดบานกว่าไว้เกี้ยนมันบานคลองกลางยืนเอาไว้ยืนในทางใดนี่คืออัดกว่าหมอนนะให้กดจับจำนายเลยยืนมีนอภิบาลแค่เปรเซียนุหลบบานอัมเปียวเนลดาประตับบัตรกอเตชอปิไซ
ដែលបានរួមគ្នាថែរក្សាការពារព្រៃឈើនៅលើកោះរងឲ្យបានគង់វង្សទាំងអស់គ្នាទូដីធ្លីដែលមានដុះព្រៃឈើទាំងនោះស្ថិតក្នុងចំណែកក្បាលដីដែលរដ្ឋាភិបាលឬមន្ត្រីជំនាញបានចុះវាស់ការឆ្លៀលឈានដល់ផ្ដល់ប្លង់កម្មសិទ្ធិប្រើប្រាស់ស្របច្បាប់បែបណាក៏ដោយ លោកពន្យល់ថាព្រៃឈើនៅលើកោះរងជាសក្តានុពលដ៏សំខាន់សម្រាប់ទាក់ទាញភ្ញៀវទេសចរចម្រុះជាតិសាសឲ្យចូលមកទស្សនាតំបន់កោះប៉ុន្តែបើព្រៃឈើត្រូវរលាយហិនហោចភ្ញៀវទេសចរនឹងលែងចាប់អារម្មណ៍ចូលទៅកំសាន្តតាមកោះទៀតទេ
លោកយុនមានបញ្ជាក់ថានៅថ្ងៃខាងមុខប្រសិនបើប្រជាពលរដ្ឋឬប្រតិបត្តិកតិចចត្រូវការកាប់ដើមឈើដែលដុះនៅលើចំណែកក្បាលដីរៀងៗខ្លួនសម្រាប់ធ្វើការអភិវឌ្ឍអ្វីមួយគឺស្នើឲ្យប្រជាពលរដ្ឋត្រូវជូនដំណឹងឬសុំការអនុញ្ញាតពីអាជ្ញាធរស្ថាប័នពាក់ព័ន្ធជាមុនបើមិនដូច្នេះទេនឹងប្រឈមមុខច្បាប់ធ្ងន់ធ្ងរ យើងបើយើងខែប្រជាអនុបាលបានដល់ប៉ាលថាបានដល់ចំណេញសេដ្ឋកិច្ចយើងនឹងបងប្អូនថាសូមបងប្អូនទាំងអស់គ្នាដែលមានការប្រព័ន្ធទីនោះគឺត្រូវរួមគ្នាការពារព្រៃឈើហើយបើសិនជាចាំបាច់កម្មចាំបាច់អភិវឌ្ឍទីនោះត្រូវមានការសូមច្បាប់បញ្ញាធម៌ទូជាបែបនេះក្តីអ្នកខ្លមមើលការអភិវឌ្ឍសង្គមអ្នកស្រីជាបសុធារីរិះគន់ថាកន្លងមករដ្ឋបាលខេត្តព្រះសីហនុពិសេសមន្ត្រីរដ្ឋបាលព្រៃឈើតែងបានដាក់ពាក្យបណ្ដឹងប្ត
ตัวปัวรอดเมียนจีวเพียบไกรกรอมูจำนวนดักปุ่นตเนียเกียปนใต้สำราบบรรทายเมียนอำนาจหนึ่งชมวยเมียนตรอบได้บานจูลกรรมกรอยโจทย์กับเรียนได้กรมรบปรีเชอร์ชนำปีปอนปีเมียนตีตั้งเนื้อดับบานปอยไม่เจ้าจงชเนอุตรัยหนึ่งได้ปรีเชอร์เมียนตามทมทมในเลือกกระรองเจียดามเมียนไตรบานสถาบันรัฐบาลปรีเชอร์หรือเมียนไตรปาราธานแคดปรีเซียนุเจงมกตุบสกัดหรือพนังเนี่ยประพฤติละเมิดการตลาดกาไอ้ตามจับจุนละเมิดติดปอนเตียตูนุตี เนสไรสเทียรีตุตุยดาราตบาลแคดเปรเซียนุปิไซมันไตรรัตบาลเปรเชอร์ไคนิกูปิจารณารอตุงเวอร์ในสกามาเพียบระบอกขลุ่นได้บานอานวัตฉบับเป็นลองมกถ้าตาบานอานวัตสมาเพียบคณีระเวียงมันไตรเงินอำนาจชมวยเมียนตรอบหนึ่งปอรัดไกรกรอบานเติมเต้าได้หรือยังนากาปิไงตีดาปรามแคกัญญาชนำปีปอนดาประมุยเรรัฐาพิบาลกัมพูชีตามระยะกระทรวงปาราธานบานสำรักบังการดับบอนกาเปียทอมาเชียดจำนวนปีบันไทมเตียดในแคดเปรเซียนุ ต่อเตือนในขีดจำกัดต่างสารดาส่งจุนปอดเมียนบรรจบโลกสำเร็จสิ่งอัตตาประเทศคณะปะสังครูเชียร์อาอังทากากำเริ่มกำไฮรูปโลกนั่งเมดังนอมคณะปะประชังสำคัญสำคัญลอยปลาหมัดชูบายบรรจงสำเร็จสันตเดียนั่งไปทีบสิ่งสิ่งเทียนุกือจิกาไปคลาดจันชนะระบบคณะปะประชาชนกัมพูชีไต้หวันเนาะ ลูกเป็นเจ้าทามบัตรโชว์ใบจากนุ่มมันเมียนอติปุลมาเลือกคณะปะประชังเนื่องเนี่ยคอนโทรลหนุ่มเหล่ากาลปีมาสมัยลูกคนแสนบานอาอังถาลูกจีเนียเรียบจำเอาลูกกำสขาทวีชีประเทศคณะปะสังครูชีตบานสำรักดำใบจำนวนลูกซ้อมแบ่งสีได้เติบเรียนลูกคนแสนอาอังถาซาสำเร็จดำใบทะเลระเวียงลูกนั่งลูกกำสขาจิกาปิดหอยทาลูกบานเรียบจำกิจการนี้ดำใบเอาลูกกำสขาทวีชีประเทศคณะปะสังครูชีต ลูกคนแสนกบาลปรเมียนพ่อนายจำปูองการสังคมสิบเวลหนึ่งเนี่ยซาปอร์เมียนเอาทั่วกิจการเงียสรอบติดตามฉบับหนึ่งมันตรีริกุลปะปอนเนตตีปมนุเตปุ๊กเกนังประชมตนังกาจับปุ่นธนิกีนังปินในประบันแทนเตียกบันไตองการสติมนุกัมพูชีโยธารัฐบาลกู้สวากุมกาจูรวมดาวิสกรรมระบบองการสังคมสิบเวลได้ช่วยทั่วเชี่ยกันเจาะฉลุหากู้ตัวโยกาลริกุลเติบจารณา ตุลาการกัมพูชาประกาศสถานการณ์เลือกบันดังสาตุประชังตนังกาคุมคลุนมันไตรสมาคมสกาเปียสถิมนุอาทกเนื่องมันไตรโกโจบอโดยหัวกากำนัตในทางการสัมปทาคร้อยมันตัวปีบักสัมปทาการจำนวนจำแวกในปรึกไทยที่ประมุ่ยแคมิเนียมันไตรสถิมนุแตงนุสังคมท้าตุลาการกัมพูชาเนื่องโดยยุติถวายชุนผู้ก่อนแนวความมือปัญหาสังคมหนึ่งในโยบายได้กัมพูชาชอบคุมในกุกปรีซอโดยทราบบันดังระบอบโลกคนแสนสนาอ้อยโลกคนแสนชกบรรจุมนุษย์ตือบรรจบบรรจุโลกในขนมปุ้นธนิกี ปัญญาการเลือกหลังนี้ตระบาลเมธวิกาเปียกได้ลงคนแสนปาริสัยองค์การสังคมสิบวัลภายในสถิมนุจำนวนเจ็ดสัปดาห์ใบการปิดไงที่ปรามไคมีเนียมันเจนสกเลทลายการรวมคณีสัมดายการมันเป็นชัดเจี๊ยคลังจำพวกการบรรทออคุมครูสกามชนสถิมนุกัมพูชีแต่งปรามรูปนั่งอภิวเนียวเอาไปชกชิมันตอนในกายยียีตามเพลิงตุลาการ
nâng cao pra ông phương hướng xá tờ lơ nẹ cao biết sở thêm nô nâng Campuchia. Lưu nâng niên cả nhá, bây mật nẹ xa đạp chi tí mệt rầy. Cảm vị thịp xa rìa bê mùi máu này vì xù á dì giới chi bì xa khám ai nâng bê ní, chọc trăm tái bần này. Khiêm bạn miền rất, khiêm bắt tăng xa rà đá, rôm tiền cọng càng nghe tiếng ọ này vì xù á dì giới, xôm ọ cún, nâng xôm châm rịp lìa. Bạch xôm châm rịp lìa.